ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން. އައްސަލާމު ޢަލައިކުމް. ނުކުޅެދުންތެރިކަމުގެ އެކި ވައްތަރުތަކުގެ ތެރެއިން ވަރަށް ލޯބިން މި ޕްރޮގްރާމްގަ މިހާތަނަށް ވާނީ އާއްމުކޮށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ފާހަގަކުރެވޭ މައިގަނޑު ނުކުޅެދުންތެރިކަމުގެ ވައްތަރުތަކާ ގުޅޭ މަޢުލޫމާތު އެހުންތެރިންނަށް ގެނެސްދެވިފަ. މި ސިލްސިލާގަ ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކުގަ އާއްމުކޮށް އަޅުގަނޑުމެން ވާހަކަ ނުދައްކާ ނުކުޅެދުންތެރިކަމުގެ ވައްތަރުތަކާ ގުޅޭ މަޢުލޫމާތު އެހުންތެރިންނަށް ގެނެސްދިނުމަށް މަސައްކަތް ކުރާނަން. މި ހަފްތާގެ ވަރަށް ލޯބިން މި އެޕިސޯޑާއެކުވެސް މި ބައްދަލުކުރީ އަޅުގަނޑު އިނާޔަތް އަލީ. ނުކުޅެދުންތެރިކަމަކީ ޞިއްޙީ މައްސަލައެއް ނުވަތަ ޖިސްމާނީ ކަމަކާ ގުޅިގެން އެމީހެއްގެ ދުވަހުގެ ދިރިއުޅުމުގަ ކުރަންޖެހޭ އަސާސީ ކަންކަމަށް ބުރޫއަރާ ފަދަ ޙާލަތެއް މެދުވެރިވުމުން ދިމާވާ ކަމެއް. ނުކުޅެދުންތެރިކަމުގެ ގޮތުގަ ޖިސްމާނީ ނުވަތަ ނަފްސާނީ ކަމަކާ ކުރިމަތިލާން ޖެހުނު ކަމުގަ ވިޔަސް، އެ ޙާލަތެއް އެންމެ ރަނގަޅަށް އެނގޭނެ ބަޔަކީ ނުކުޅެދުންތެރިކަން ދިމާވާ މީހުން އަދި އެ ފަރާތްތަކުގެ ބެލެނިވެރިންނާ އެހީތެރިން. މި ހަފްތާގަ އަޅުގަނޑު މި ބަލާލަނީ ސައިކޯ ސޯޝަލް ޑިސެބިލިޓީއަށް. ސައިކޯ ސޯޝަލް ޑިސެބިލިޓީއާ ގުޅޭ މަޢުލޫމާތު ހޯދާލުމަށް މި ޕްރޮގްރާމްގެ ޚާއްޞަ މެހެމާނެއްގެ ގޮތުގަ މި ހަފްތާގަ އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ މެންޓަލް ހެލްތް ސަޕޯޓް ގްރޫޕްގެ ކޯ ފައުންޑަރ އަދި ޗެއާޕާސަން އާމިނަތު އުލާ އަޙްމަދުއާ. މިއަދުގެ ޕްރޮގްރާމް އެހެން ހަފްތާތަކާ ތަފާތުވާ ސަބަބަކީ، އުލާއަކީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ތެރެއިން ސައިކޯ ސޯޝަލް ސަޕޯޓް ދިނުމަށް ހިލޭ ސާބަހަށް މަސައްކަތްކުރާ ޖަމިއްޔާގެ ބައިވެރިޔަކަށް ވުމުގެ އިތުރުން، އުލާއަކީ ސައިކޯ ސޯޝަލް ޑިސެބިލިޓީ ހުންނަ މީހަކަށްވާތީ. ސައިކޯ ސޯޝަލް ޑިސެބިލިޓީއަކީ ނަފްސާނީ ދުޅަހެޔޮކަމާ އަނެއް އުފެދުމުގަ މިސާލަކަށް ސިކުނޑީގަ ހުންނަ އަނެއް ކަމެއްގެ ގޮތުން މި ދިމާވާ ނުކުޅެދުންތެރިކަން. އޭގެ ތެރޭގަ މިސާލަކަށް އަނެއް ވަރަށް ގިނަ ބޭފުޅުން އެނގިލައްވާނެ ކަންނޭނގެ ޑިޕްރެޝަންއަކީ ކޮބާކަން ދޯ. ދެން ހާސްވާ ބަލި މިސާލަކަށް، މާޔޫސްވާ ބަލި، ހާސްވާ ބަލި. ދެން އަނެއް ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ތެރޭގަ ހުންނާނެ ބައިވަރު ބައިވަރު ވައްތަރުގެ އަނެއް ކަންތައްތައް. އޭގެ ތެރޭގަ މިސާލަކަށް ބައިޕޯލަރ ޑިސޯޑަރ، އެއީ މީހާގެ އިހުސާސްތަކަށް އަސަރު ކުރާ ހާލަތެއް. ސޯ، ބައިޕޯލަރ ޑިސޯޑަރގަ މި ވާގޮތަކީ އެ މީހެއްގެ އިހުސާސްތައް މި ހުންނަނީ މާ މަތީ ލެވެލްއެއްގަ ދޯ. އާއްމުކޮށް މީހެއްގެ ހުންނަވާވަރު މާ މަތީގަ އޭނަގެ ސިކުނޑި އަނެއް މަސައްކަތް ކުރާ ގޮތުން. މިސާލަކަށް އަޅުގަނޑުގެ ވެސް ހުރޭ ބައިޕޯލަރ ޑިސޯޑަރ ދޯ. އެއީ އަނެއް މޫޑް ޑިސޯޑަރއެއް. އޭގެ މާނަޔަކީ އިހުސާސްތައް ހުންނާނީ އެހެން މީހުންނަށްވުރެ ތަންކޮޅެއް މަތީ ލެވެލްއެއްގަ. މިސާލަކަށް ދެރަވާއިރު ވެސް ވަރަށް ވަރަށް ބޮޑަށް ދެރަވާނެ، އުފާވާއިރު ވެސް ވަރަށް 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 އުފާވާނެ. ދެން އެހެންވީމަ އަޅުގަނޑުގެ މި ހުންނަ އެކަ އިންޓަރެކްޝަންސް ނޫނީ ބޭރަށް މި ފެންނައިރު މި ފެންނަނީ މާ އެކަލަ އެހެން މީހުންނަށް މާ ބޮޑުވަރު ވާހެން ދޯ މި ފީލް ވަނީ. ސޯ، އެކަހަލަ ކަންތައްތަކުން ވެސް އެބަ ދިމާވޭ އަނެއް ދިރިއުޅުމުގެ ދަތިތަކާ. ސޯ، ބައިޕޯލަރ ޑިސޯޑަރ ވެސް އަނެއް ވަކި ވަރަކަށް ދިޔާމަ ވެދާނެ ނުކުޅެދުންތެރިކަމަކަށް. މިސާލަކަށް ސްކިޓްސޮފްރީނިއާ، އެކަހަލަ ބަލިތައް ވެސް ތަންކޮޅެއް ބޮޑަށް ސަކަރާތްވީމަ މިވަނީ ނުކުޅެދުންތެރިކަމަށް. ސޯ، އެއީ އަސްލު ސައިކޯ ސޯޝަލް ޑިސެބިލިޓީއަކީ. ދެން މީގެ މާނަޔަކީ ނަފްސާނީ އަނެއް ބައްޔެއް ނުވަތަ ނަފްސާނީ ސިއްހަތުގެ މައްސަލައެއް ހުންނަ ކޮންމެ މީހެއްގެ ސައިކޯ ސޯޝަލް ޑިސެބިލިޓީސްއެއް ނުހުންނާނެ. އެކަމަކު ސައިކޯ ސޯޝަލް ޑިސެބިލިޓީސް ހުންނަ މީހުންނަކީ ނަފްސާނީ ދުޅަހެޔޮކަމުގެ މައްސަލަތައް ހުންނަ މީހުންނާ އަނެއް އެކަހަލަ ބަލިބަލި ހުންނަ މީހުން. މި ވާގޮތަކީ އެ ބަލީގެ ޑިގްރީ ސަކަރާތްވަމުން ނުވަތަ ގޯސްވަމުން ގޮސް އެބަވޭ ނުކުޅެދުންތެރިކަމަށް ވެސް. ސައިކޯ ސޯޝަލް ޑިސެބިލިޓީސްއާ އަދި އެހެން ނުކުޅެދުންތެރިކަންތަކަށް ވެސް މުހިއްމުކަން ދޭން މި ޖެހެނީ، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަކީ ބޭކާރު ބައެއް ނޫން. އެއީ ވެސް ހަމަ ނުލާހިކު ގިނަ ބޭފުޅުންނަކީ ވަރަށް މޮޅެތި ހަމަ ކަންތައްތައް ކުރަން އިނގޭ އެކަހަލަ ބޭފުޅުން. ދެން އަނެއް އަސްލު ފުރުސަތު ދިނީމަ ކަންނޭނގެ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ވެސް ގާބިލްކަން އިނގޭނެ ދޯ. ދެން އޭގެ އިތުރުން އަނެއް އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ވާހަކަޔަކީ ރާއްޖޭގެ އިގްތިސޯދަށް މިސާލަކަށް ބަލާލަނީ. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް އުޅެވޭ ގޮތަށް މިސާލަކަށް ވަޒީފާގަ ވެސް އެ ބޭފުޅުންނަށް ބޭނުންވާ އެ ސަޕޯޓް. މިސާލަކަށް ފެނުމުގެ ދަތިކަން ހުންނަ ބޭފުޅަކަށް ސްކްރީން ރީޑަ ކިޔާ އެއްޗެއް ހުންނާނެ. އެ ކޮމްޕިއުޓަރުގަ އެއްޗީގަ ލިޔެފަ ހުންނަ އެއްޗިހި އަޑަކުން ކިޔާދޭނެ. ސޯ، އެ ބޭފުޅާއަށް ކޮމްޕިއުޓަރ ވެސް ބޭނުން ކުރެވިދާނެ. އެހެންމަ އަނެއް އެގޮތަށް ފުރުސަތު ދިނީމަ އިގްތިސޯދަށް ވެސް ފައިދާ ކުރާނެޔޭ. ކޮންމެ ނުކުޅެދުންތެރިކަން ހުންނަ ބޭފުޅަކަށް ވެސް އެކަހަލަ ފުރުސަތު ލިބުނީމަ، އެ ބޭފުޅަކަށް ވެސް ކުރެވޭ އެންމެ ބޮޑަކަށް މުޖްތަމަޢުއަށާ އިގްތިސޯދަށް ކޮންޓްރިބިއުޓް ކުރާނެ. އެހެންމަ އެގޮތަށް ވަރަށް ބައިވަރު ބައިވަރު ސަބަބުތައް އެބަ ހުރި ސައިކޯ ސޯޝަލް ޑިސެބިލިޓީސްއަށް މުހިއްމުކަން ދޭންވީ. މީ ނުކުޅެދުންތެރިކަމުގެ ވައްތަރުތަކުގެ ތެރެއިން އާއްމުކޮށް އަޅުގަނޑުމެންނަށް ނުކުޅެދުންތެރިކަމެއްގެ ގޮތުގަ ކިޔާ އަޑު ނީވޭ ނުކުޅެދުންތެރިކަމެއް. ނަމަވެސް، އެހެން ނުކުޅެދުންތެރިކަމެކޭ އެއްގޮތަށް މީވެސް އެހީތެރިކަމާ އެއްބާރުލުން މި ނުކުޅެދުންތެރިކަމާއެކު އުޅޭ މީހުންނަށް ބޭނުންވާ ހާލަތެއް. ސައިކޯސޯޝަލް ޑިސެބިލިޓީސް ވެސް މުހިއްމުވަނީ ހަމަ އެހެން ނުކުޅެދުންތެރިކަންތައްތައް ވެސް މުހިއްމުވާހެން. ދުނިޔެ އަސްލު ވާންވާނީ، ރާއްޖެ ވެސް ވާންވާނީ، ދެން އަޅުގަނޑުމެންނަށް ރާއްޖެތާ. ދެން އެހެން އަޅުގަނޑުމެން މި ދިރިއުޅޭ ތަންތަން ވާން ވާނީ އަސްލު އެންމެނަށް ވެސް ހަމަހަމަ ތަންތަންކަން ގަބޫލު ކުރެވޭނެ ކަންނޭނގެ ގިނަ ބޭފުޅުންނަށް ދޯ. އެހެންމަ އެހެން ކަހަލަ ހަށިގަނޑުގަ ހުންނަ ތަންކޮޅެއް ބޮޑަށް ފެންނަ ޑިސެބިލިޓީސް އެކޭ އެއްފަދައިން ހަމަ ސައިކޯސޯޝަލް ޑިސެބިލިޓީސް ވެސް މުހިއްމު ވަނީ މިހެން ދޯ. އެންމެނަށް ވެސް ހަމަހަމަ ވާ ޖެހޭ އެބަ ދުނިޔެ. މެންޓަލް ހެލްތް ނުވަތަ ނަފްސާނީ ދުޅަހެޔޮކަން މިހާރު ކިތަންމެ މީހުން އެކަމާ ދޭތެރޭ ހޭލުންތެރިވިއެއް ކަމަކު، ކުޑަކުދިންގެ ނަފްސާނީ ދުޅަހެޔޮކަމާ ނަފްސާނީ މައްސަލަތައް ހުރީމަ ގިނަ ބޭފުޅުން ވަރަށް ފަސޭހަވޭ އެބަ ގަބޫލު ކުރަން ދޯ. އެއީ އޯކޭ، ނަފްސާނީ ދުޅަހެޔޮކަމުގެ މައްސަލައެކޭ، އެއީ ޑިސެބިލިޓީއެކޭ، ނުކުޅެދުންތެރިކަމެކޭ. އެކަމަކު ބޮޑެތި މީހުންގެ ނަފްސާނީ ދުޅަހެޔޮކަމުގެ މައްސަލަތައް އައިމަ ގިނަ ބޭފުޅުންނަށް ވަރަށް ދަތިކަންނޭނގެ ގަބޫލު ކުރަން. އެއީ ސައިކޯސޯޝަލް ޑިސެބިލިޓީސް ނުވަތަ ނަފްސާނީ ބަލިތައް ވިޔަސް، ޑިސެބިލިޓީ ނޫން ވިޔަސް، މި ދިމާވާ ފެންނަ އަލާމާތްތަކަކީ ގިނަ މީހުންނަށް އޭތި އެއްގޮތް ކުރެވެނީ އެމީހާގެ އަޚުލާގާ ނޫނީ އެމީހާގެ ހުންނަ ގޯސް ސިފައެކޭ ދޯ. މިސާލަކަށް، އެއްބައި ބޭފުޅުން ޑިޕްރެޝަން، މާޔޫސްވާ ބަލި ކަހަލަ މައްސަލަތައް ހުންނަ ބޭފުޅުންނަށް ވަރަށް އުނދަގޫވެދާނެ ގައިން ތާހިރުވާން، ވަރަށް އުނދަގޫވެދާނެ އެނދުން ތެދުވާން ދޯ. ދެން އަންނާނެ ކޮމެންޓަކީ މީހުން ކިޔާނެ ގިނަ ދިމާވާ އަނެއް ކޮމެންޓްސްއަކީ އޭނަ ވަރަށް ކަންނެތްވާނެ، އޭނަ ވަރަށް ނުތާހިރުވާނެ. އެކަމަ އަސްލު މިކަންތައްތައް މި ވަނީ ސިކުނޑިއަށް މި އަންނަ އުނދަގޫތަކަކާ ހެދިގެން އެކަހަލަ ކަންތައްތައް ވެސް ނުކުރެވޭނެ. ދެން އަނެއް ކަމަކީ ބޭރަށް ދާން އުނދަގޫވާ ބޭފުޅުން ތިއްބަވާނެ. އަޑު އިވުނީމަ އުނދަގޫވާ ބޭފުޅުން. އަޅުގަނޑަށް ވެސް އެއްބައި ފަހަރު މާ އަޑުގަދަ ތަންތަނަށް ދިޔާމަ ހާސްވާ ގޮތް ވާނެ. އެންޑް ދެން ޕެނިކް އެޓޭކް ކަހަލަ ކަންތައްތައް ވާނީ. އާއިލާއިން ބާއްވާ އެއްވުމަކަށް ދާއިރު ބައިވަރު ބައިވަރު ކުޑަކުދިން އުޅޭއިރު އަޑުގަދަވާ ވަރަކަށް އަޅުގަނޑަށް އުނދަގޫވެގެން ޓްރިގަ ވާނެ. ދެން އަޅުގަނޑަށް އައި އެއްބައި ފަހަރު ކޮމެންޓްސް މީހުންގެ ފަރާތުން ހާދަ ފޮންޏޭ ނުވެސް އާދެޔޭ. އެހެންވީމަ އަޅުގަނޑު ދާން ފެށީ 5 މިނެޓަށް 10 މިނެޓަށް ގޮސްލާ. އުލާއަކީ ނަފްސާނީ އެކި މައްސަލަތަކާ ގުޅިގެން ސައިކޯސޯޝަލް ޑިސެބިލިޓީ ހުންނަ ފަރާތަކަށް ވާއިރު، އުލާގެ ހަޔާތުގެ އެންމެ ބޮޑު ނަސީބަކީ މަންމަޔާ ބައްޕަ އަދި އާއިލާ ކަމުގަ އުލާ ފާހަގަކުރޭ. ދިރިއުޅުމުގަ އެތައް އަހަރެއް މި ނުކުޅެދުންތެރިކަމާއެކު ހޭދަކުރުމަށްފަހު، އުލާޔަށް މިކަމުގަ އަލިމަގެއް ފެނިފަވަނީ އުމުރުން 25 އަހަރު ވީ ފަހުން އެންމެ ފުރަތަމަ ފަހަރަށް ނަފްސާނީ ޑޮކްޓަރަކަށް ދެއްކުމަށްފަހު ޑައިގްނޯސް ކުރެވުމުން. ނަމަވެސް، ކޮންމެ ދުވަހަކުވެސް މި ނުކުޅެދުންތެރިކަމާ ގުޅިގެން ސަމާލުކަން ދޭންޖެހޭ ގިނަ ކަންތައްތަކެއް އުލާ ފާހަގަކުރި. މި ކަންތައްތަކުން އަރައިގަތުމަށް އުލާ ގެންގުޅޭ ބައެއް އުކުޅުތައްވެސް އެހުންތެރިންނާ ވަނީ ހިއްސާކޮށްފަ. މަންމަ އަސްލު ވަރަށް ބޮޑަށް އަޅުގަނޑު ޕްރޮޓެކްޓް ކުރި ދޯ، ހިމާޔަތް ކުރި. އެއީ އެކަ އާއިލާއިން ވެސް ނޫނީ ސްކޫލުން ވެސް އެއްޗިހި ބުނީމަ ވެސް މަންމަ ހަމަ އަޅުގަނޑު ޕްރޮޓެކްޓް ކުރި. ދެން 25 އަހަރު ވީއިރު އެކަމަ އަސްލު ފުދޭވަރަކަށް އަޅުގަނޑުގެ ލައިފް ވެސް ހުރީ ކީކޭ ދަންނަވާނީ، ކާ ކްރޭޝްއެކޭ ދޯ. އެއީ އެކަ މީހުންނާ އަޅުގަނޑުގެ އިމޯޝަންސް އާ އެއްޗިހި މާ މަތީގަ އުޅޭތީ، ދެން އެކަ ބައިޕޯލަރ ޑިސޯޑާޔާ، އެންޒައިޓީއާ، މިކަހަލަ ކަންތައްތަކާ ހެދިގެން މި އަންނަ ކަންތައްތަކަށް ފެންނަ އަލާމާތްތައް މީހުންނަށް ފެންނަނީ އަޅުގަނޑުގެ އުޅުމުގަ ހުންނަ މައްސަލައެކޭ، އަޅުގަނޑުގެ ޕާސަނާލިޓީގަ ހުންނަ މައްސަލައެކޭ ދޯ އެގޮތަށް ފެންނަނީ. ދެން އަޅުގަނޑަށް އެނގޭ އަޅުގަނޑުގެ އަތްމަތީގަ އޮތް ކަމެއް ނޫންކަން މީކީއެއް. އެކަމު ވަރަށް ފަހުން އަޅުގަނޑަށް އެނގުނީ މަންމަގެ ރައްޓެހިން ވެސް އެބަހުއްޓޭ ގެއްލިފަ އަޅުގަނޑާ ހެދިގެން ދޯ. އަޅުގަނޑުގެ މޫޑް ޑިސޯޑާއާ ހެދިގެން ރުޅި އަންނައިރުވެސް ވަރަށް ރުޅިގަދަވާނެ. އަނެއް މިހާރު ދެން އަޅުގަނޑަށް ފުދޭވަރަކަށް ކޮންޓްރޯލް ކުރެވޭ ހަމަ އެބަ އުޅެވޭ. ދެން އަޅުގަނޑު ނުބުނަންޏާމު ނުވެސް އިނގޭނެ ކަންނޭނގެ އަޅުގަނޑު މައްސަލައެއް ހުންނަ ކަމެއް. ފުރަތަމަކޮޅު އަސްލު ވަރަށް އުނދަގޫ. އޭރު ދެން މިހާރު ހާ ކިޔުއްދިގެން ނޫން ކަންނޭނގެ. އެކަމް އޭރުވެސް އުނދަގޫ އަސްލު ސާވިސް ހޯދަން. ދެން އަޅުގަނޑުގެ ސައިކިއަޓްރިސްޓް ހަމަ ވަރަށް ރަނގަޅު. ޑޮކްޓަރ ޝާނޫހާ. ދެން އަޅުގަނޑު ތެރަޕީ ނެގި. 3 ވަރަކަށް އަހަރު ތެރަޕީ ނެގި ފަހުން އަޅުގަނޑުގެ ބުރަކަށީގަ އަބަދު ރިއްސާފަ ހުންނަނީ ކުރީގަ އިނގޭތަ؟ މަސަލްސްތައް ހުންނަނީ ކްރޭމްޕް ވެފަ. ދެން އަޅުގަނޑު ހީކުރަނީ މީ ހަމަ ފިޒިކަލް މައްސަލައެކޭ. 3 އަހަރު ވަރު އަޅުގަނޑު ތެރަޕީ ނަގާފަ ދަސްކޮށްފަ، ސިކުނޑި މަސައްކަތް ކުރާގޮތް ދަސްކޮށްފަ، މިކަންތައްތަކާ ކިހިނެއްތޯ ކުރިމަތިލާނީ ދަސްކޮށްފަ. އެއްދުވަހު ހޭލިއިރު އަޅުގަނޑު ބުރަކަށްޓަކު ނުރިއްސާ ދޯ. އަޅުގަނޑަށް މި ރިއަލައިޒްވި، އޯކޭ. އަޅުގަނޑުގެ މިހާރު ހާސްވުމުގެ ބަލީގެ އަނެއް އުނދަގޫތައް ވެސް ތަންކޮޅެއް މަދޭ. ދެން އެ ހިސާބުން މި އެނގުނީ، ބުރަކަށީގަ މި ރިއްސަނީ އަސްލު އަޅުގަނޑުގެ ނަފްސާނީ ސިއްހަތުގަ ހުރި މައްސަލަތަކާ ހެދިގެން. އަސްލު ރާއްޖޭގެ ފަރުވާ ހޯދަން އުޅުމުގަ ވަރަށް އުނދަގޫ. އަޅުގަނޑު މި ޖެހެނީ އަބަދު ހަމަ ކޮންމެ ސިކުންތަކު ވިސްނާގެން ހުންނަން މާ ބާރަށްތޯއޭ މި ވާހަކަ ދައްކަނީ، މާ ފާސްޓްކޮށްތޯއޭ މި ވާހަކަ ދައްކަނީ. އަޅުގަނޑަށް މި މީހުންގެ އިހުސާސްތައް އަސްލު މި ޖަޖް ކުރެވެނީ ނޫނީ މި ރަނގަޅަށްތޯއޭ މި ފެންނަނީ. އަޅުގަނޑަށް ފެނިދާނެ ދޯ އެކަ މީހަކު އަސްލު ކުޑަކޮށް ރުޅިއަސް އަޅުގަނޑަށް ފެނިދާނެ ވަރަށް ރުޅިއައިސް އެހެރީ. ސޯ، އެކަހަލަ ކަންތައްތައް އަބަދު މި ޖެހެނީ ހަމަ ކޮންމެ ސިކުންތަކު ސިކުނޑި ހަމަ ވިސްނާގެން ކޮންޓްރޯލް ކުރަން މި ޖެހެނީ. ދެން ހާސްވާ ބަލީގެ މައްސަލަތައް، ޕެނިކް އެޓޭކްސް ވެސް ހަމަ ސައިކަލް ދުއްވާފަ ދަނިކޮށް ވެސް ހާސްވާން ފަށާފާނެ. ދެން ޖެހެނީ ހަމަ އަޅުގަނޑު ތެރަޕީން ދަސްކުރި އުކުޅުތައް ބޭނުންކޮށްގެން އަނެއް އޭތި ކޮންޓްރޯލް ކުރަން. ފަސޭހަ ކަމެއް ނޫން ދޯ. ވަރަށް، ވަރަށް، ވަރަށް ވަރުބަލިވޭ. ކޮންމެ ދުވަހަކު ހުންނަނީ ސިކުނޑި ވަރުބަލިވެފަ، ހަށިގަނޑު ވަރުބަލިވެފަ. މިސާލަކަށް ވަޒީފާ ނިންމާފަ ނޫނީ މީޓިނެއް ނިންމާފަ ގެޔަށް ގޮސް ދެން ހަމަ ޖެހެނީ އެކަނި އޮންނަން. ދެން ގޭގަ އަޅުގަނޑުމެންނާ އެއްކޮށް އުޅޭނެ ދެ ބުޅާ ދޯ. ދެން އަސްލު ވަރަށް ހެލްޕްފުލް. މީހުންނަށް ވަރަށް އަންޑަސްޓޭންޑް ނުވާ އެއްޗެއް ކަންނޭނގެ. ޕެޓްސް ގޮތަށް މި ގެންގުޅޭ ޖަނަވާރަކީ އަސްލު ނަފްސާނީ ދުޅަހެޔޮކަމަށް ވެސް ވަރަށް ހެލްޕްފުލް ކަމެއް. ކުޑަކުދިންނަށް ވެސް މިސާލަކަށް ދޫންޏެއް ގެންގުޅޭ، ލޯބިން ގެންގުޅޭ ދޫންޏެއް ގެންގުޅަސް މި ދަންނަވަނީކީ ކޮށްޓަކަށް ލާފަ އިންނަ ދޫންޏެއް ނޫން. ނަގައިގެން އެއްކޮށް ކުޅެ. މިސާލަކަށް އަޅުގަނޑުގެ ބުޅާ، އަޅުގަނޑު ހާސްވީމަ ޕެނިކް އެޓޭކެއް އަންނައިރަށް އެ ދެ ބުޅަލަށް އިނގޭނެ. ދެން ހަމަ އަންނާނެ އަމިއްލައަށް. ދެން އައިއްސަ އެއް ބުޅާ އޮންނާނެ އަޅުގަނޑު ކައިރީގަ، އަނެއް ބުޅާ އޮންނާނެ އަޅުގަނޑު މޭމަތީގަ. ދެން އެ ހިސާބުން ދެން އެ ހާސްވުން ވެސް ރަނގަޅުވާން ފަށާނެ ދޯ. I am lucky, I am very thankful. މިފަދަ ނުކުޅެދުންތެރިކަމާއެކު ވެސް އުލާއަކީ އުލާފަދަ އެހެން ފަރާތްތަކަށް އެހީތެރިވުމަށް މަސައްކަތްކުރާ ފަރާތެއް. މެންޓަލް ހެލްތް ސަޕޯޓް ގްރޫޕަކީ ވެސް އެ މަސައްކަތުގެ ބައެއް. އަޅުގަނޑުމެންގެ ޖަމިއްޔާ އަސްލު ފެށުނީ ޕިއާ ސަޕޯޓް ގްރޫޕެއްގެ ގޮތުގަ 2017ގަ. ވީގޮތަކީ އަޅުގަނޑާ އަޅުގަނޑުގެ ރައްޓެއްސެއް އެއްދުވަހު ވާހަކަ ދައްކަމުން ދައްކަމުން މި ދަނީ ދޯ އެކަ ރާއްޖޭގަ ނެތޭ އަސްލު ޕިއާ ސަޕޯޓް. ދެން އަޅުގަނޑު ކިޔާލަދޭނެ ކުޑަކޮށް ޕިއާ ސަޕޯޓަކީ ކޮބާކަން. ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ދާއިރާގަ އަޅުގަނޑު މި ކިޔާދެނީ. ޕިއާ ސަޕޯޓް ހުންނާނެ ވަރަށް ބައިވަރު ބައިވަރު ދާއިރާގަ. މިސާލަކަށް އަނެއް މަސްތުވާތަކެތި ބޭނުންކުރާ އަނެއް މީހުންނަށް އެހީތެރިވުމަށް ވެސް ހުންނާނެ ޕިއާ ސަޕޯޓް ގްރޫޕްސް. އަޅުގަނޑުމެންގެ ޖަމިއްޔާ ފެށީ ނަފްސާނީ ދުޅަހެޔޮކަމާ، ނަފްސާނީ ބަލިތަކާ އެކީ މި ދިރިއުޅޭ މީހުންނަކަށް ނެތޭ އެކަހަލަ އެއްވެސް ސަޕޯޓެއް ދޯ، އެހީތެރިކަމެއް. ދެން އެހެންވެ އަޅުގަނޑުމެން ފެށީ ޕިއާ ސަޕޯޓް ގްރޫޕެއް. ޕިއާ ސަޕޯޓަކީ މިސާލަކަށް ޓީވީން ފެންނާނެ ކަންނޭނގެ އަނެއް ވަރަށް ގިނަ ފިލްމުގަ އަނެއް މީހުން ތިބޭނެ ގޮނޑި ޖަހައިގެން ސަރކަލްއެއްގަ ދޯ، ބުރެއްހެން ސަރކަލްއެއްގަ ގޮނޑި ޖަހަން ތިބެގެން ވާހަކަ ދައްކާނެ. ދެން އާންމުކޮށް އެއީ އަނެއް ލީޑަރެއް އިންނާނެ އެ ގްރޫޕްގަ. ދެން އެ މީހާ ހެލްޕް ކޮށްދޭނެ އެހެން އެންމެނަށް އެކަ އެ ކަންތައްތައް ޝެއާ ކޮށް. ސޯ އަޅުގަނޑުމެންގެ ޕިއާ ސަޕޯޓް ގްރޫޕްގެ މަޤްޞަދަކީ ވަރަށް ރާއްޖޭގެ ނަފްސާނީ ދުޅަހެޔޮކަން ބޮޑެތި މީހުންގެ ހުންނަ ކަންތައްތައް އެހެން މީހުންނަށް މުޖްތަމަޢު ގަބޫލުކުރަން އަދި އާއިލާތަކަށް ވެސް ގަބޫލުކުރަން ދަތިވީމަ ވަރަށް ގިނަ ބޭފުޅުން މި ތިބެނީ އެކަނިވެފަ. ދެން އެ އެކަނިވެރިކަމުގެ ތެރޭގަ ގޮސް އިތުރަށް އެބަ ބަލިވޭ. ދެން އެހެންވެ އަޅުގަނޑުމެން ޕިއާ ސަޕޯޓް ގްރޫޕެއް ގޮތަށް 2017ގަ ފެށީ. ދެން އެގޮތަށް ދަމުން ދަމުން ގޮސް ޕިއާ ސަޕޯޓް ނެޓްވޯކަކަށް ބަދަލުވެފަ، އެކަކު އަނެކަކަށް އެހީތެރިވާ ނެޓްވޯކަކަށް ބަދަލުވެފަ. ދެން އަޅުގަނޑުމެން އެޑްވޮކޭޓް ކުރަން ފެށީ މިސާލަކަށް ނަފްސާނީ ދުޅަހެޔޮކަމާ ގުޅޭ މައްސަލަތަކާ ބެހޭ ގޮތުންނާ، އަނެއް މީހުންނަށް ދިމާވާ ދަތިތަކާ، ސިއްހީ ދާއިރާގަ އެ ސިސްޓަމްގަ ހުރި މައްސަލަތަކާ، މިކަހަލަ ކަންތައްތަކަށް އަނެއް އެޑްވޮކޭޓް ކުރަން ފަށާފަ. ދެން 2021ގަ އަޅުގަނޑުމެން އަސްލު އަނެއް އޮފިޝަލްކޮށް ރެޖިސްޓަރ ކުރީ. އެކަމް 2017އްސުރެ އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން. ޕިއާ ސަޕޯޓްގެ އިތުރުން އަޅުގަނޑުމެން ނަގާދެން އިންޓެގްރޭޓެޑް އާޓްސް ފޯ މެންޓަލް ވެލްބީއިން ކިޔާ ސެޝަންތަކެއް. މި ސެޝަންތަކަކީ އަސްލު ހަމައެކަނި ސިއްހީ ގޮތުން ވިސްނުމުގެ، މެޑިކަލް މޮޑެލެއް ގޮތުގަ ވިސްނުމުގެ ބަދަލުގަ، އޯވަރޯލްކޮށް މީހާގެ ހަޔާތުގަޔާ، ލައިކް، ލައިފްގަ ދިމާވާ ކަންތައްތަކާ އެ ހުރިހާ ކަމެއް އެއްކޮށްލައިގެން ބަލައިގެން މީހާ ދުޅަހެޔޮ ކުރުން ދޯ. މިސާލަކަށް ހުރެދާނެ އެކަ ނަފްސާނީ ބަލިތަކާ އެކަހަލަ މައްސަލަތަކާ ހެދިގެން އަސްލު އެބަ އާދޭ މީހާގެ ފިޒިކަލް ބޮޑީއަށް ވެސް، އަނެއް މީހާގެ ހަށިގަނޑަށް ވެސް އެބަ އަސަރު ކުރޭ. މިސާލަކަށް ތަންތާގަ ރިއްސުން ނޫނިޔާ އެހެން ހަކުރު ބަލި ކަހަލަ ބައްޔެއް ހުންނަ ބޭފުޅެއް ވެއްޖާމަ އެ ބަލި ވެސް އިތުރަށް ސަކަރާތްވެދާނެ ނަފްސާނީ ބައްޔާ ހެދިގެން. ދެން އެނދުން ނުތެދުވެވުން، މީހުންނާ ވާހަކަ ދައްކަން އުނދަގޫވުން، ތަންތަނަށް ދިޔާމަ ހާސްވެގެން އަނެއް ސަކަރާތްވުން އެކަހަލަ ކަންތައްތައް ދޯ. އެހެންވީމަ އިންޓެގްރޭޓެޑް އާޓްސް އަކީ އަސްލު ކުރެހުމާ، ގޭމްސް ކުޅުމާ، ވާހަކަ ކިޔާދިނުމާ، މިކަހަލަ ބައިވަރު ބައިވަރު އެކްޓިވިޓީސް ބޭނުންކޮށްގެން މީހުންގެ ނަފްސާނީ ދުޅަހެޔޮކަން އިތުރަށް ރަނގަޅުކުރަން ކުރާ އަނެއް ސެޝަންތަކެއް. އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ މިހާރުވެސް ނަފްސާނީ ބަލިތަކާ މިކަހަލަ ކަންތައްތަކާ އެކީ އުޅުއްވާ ބޭފުޅުންނަށް ދިރިއުޅުމުގަ އަޅުގަނޑަށް ހީވަނީ ފައިސާ ދައްކަން ޖެހޭ ވަރަށް ބައިވަރު ބައިވަރު ކަންތައްތައް އެބަ ހުރިކަންނޭނގެ. އެހެންވީމަ އެއާ ހެދިގެން ކިހިނެއްތޯއޭ ޕިއާ ސަޕޯޓް ގްރޫޕަކަށް ލާރި ދައްކަން ދާނީ، ނޫނިއްޔާމު އިންޓެގްރޭޓެޑް އާޓްސް ފޯ މެންޓަލް ވެލްބީއިން އެކަހަލަ ސެޝަނެއް ވެސް ލާރި ނަގަން ދާނީ ދޯ. ދެން އަޅުގަނޑުމެން ކުރާ މަސައްކަތަކީ މިސާލަކަށް ނިޒާމުގަ ހުންނަ މައްސަލަތައް އިން ސްޕައިން ނަފްސާނީ ބަލިތަކަށާ އެކަހަލަ އެސެސްމަންޓަށް މިހާރު އެހީދިނުމުގެ އެބަހުރި މައްސަލަތައް ދޯ. އެހެން އިންސްޕަޔާ ގުޅިގެން އެކަހަލަ ކަންތައް ރަނގަޅުކުރަން މަސައްކަތް ކުރުން. ސެންޓަ ފޯ މެންޓަލް ހެލްތާ އެހެން ކްލިނިކްސްތަކާ އެއްކޮށް އެއްވެގެން މަސައްކަތް ކުރުން. މެންޓަލް ހެލްތް ސަޕޯޓް ގްރޫޕްގެ ފަރާތުން ނަފްސާނީ ބަލިތައް ތަހައްމަލް ކުރަމުންދާ ފަރާތްތަކަށް ޚާއްޞަކޮށް، އެހީތެރިވުމުގެ ގޮތުން ތަފާތު ހަރަކާތްތަކެއް ކުރިއަށް ގެންދާއިރު، މީގެ ތެރޭގަ އެހެން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ވެސް އިސްތިސްނާއެއް ނުކުރޭ. މި ޖަމިއްޔާގެ އެކި ހަރަކާތްތަކުގަ ވީހާވެސް ގިނަ ބަޔަކު ޝާމިލް ކުރެވޭތޯ، ޖަމިއްޔާގެ ފުދުންތެރިކަން ހުރި މިންވަރުން ދަނީ އަބަދުވެސް މަސައްކަތް ކުރަމުން. މި މަސައްކަތުގެ ތެރޭގަ ފާހަގަކުރެވޭ މިންވަރަކަށް ރާއްޖޭގަވެސް ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ނުކުޅެދުންތެރިކަން ނުވަތަ ސައިކޯ ސޯޝަލް ޑިސެބިލިޓީ ހުންނަ ފަރާތްތަކާ ބައްދަލުވެ، އުލާމެންނަށް ވާހަކަ ދެކެވޭ. ނަމަވެސް ގިނަ ބަޔަކު މި ނުކުޅެދުންތެރިކަން ފޮރުވައިގެން އުޅޭކަން ޖަމިއްޔާގެ މަސައްކަތްތަކުގަ ފާހަގަކުރެވޭ ކަމަށް އުލާ ބުނި. އެއާއެކު ހުރި ކަންބޮޑުވުންތައް ވެސް އުލާ ވަނީ ހިއްސާކޮށްފަ. މިހާރު ރާއްޖޭގަ އަޅުގަނޑުމެންނަށް ނަފްސާނީ ދުޅަހެޔޮކަމާ ސައިކޯ ސޯޝަލް ޑިސެބިލިޓީސް މި ކަންތައްތަކާ ދޭތެރޭގަ ހުރި އެންމެ ކަންބޮޑުވާ ކަމަކީ އަސްލު އެކައުންޓެބިލިޓީ ނެތުން. އެކައުންޓެބިލިޓީއަކީ މީހުން ޒިންމާދާރު ކުރުވުން ދޯ. މިސާލަކަށް ސައިކިއަޓްރިސްޓެއް ނުވަތަ ތެރަޕިސްޓެއް ނުވަތަ ކްލިނިކަކުން ކުރާ ކަމަކުން މި ގެއްލުން ވަނީ އެ ކްލައިންޓަކަށް ދޯ، އެ ފަރުވާ ހޯދަން ދާ ބޭފުޅަކަށް މި ގެއްލުން ވަނީ. ދެން ގެއްލުވީމަކަށް ނޯވޭ ދާނެ ތަނެއް އެކަމަށް ޒިންމާދާރު ކުރުވާކަށް. މީ ދެން އަޅުގަނޑުމެންގެ ޖަމިއްޔާއިން 2017 އިންސުރެ މަސައްކަތް ކުރަމުން އަންނައިރު އަޅުގަނޑުމެންނަށް ފާހަގަވި އެއްކަމަކީ ކުރީގަ ހޭލުންތެރިކަން އޮތްވަރާ ބަލާފަ މިހާރު ވަރަށް ރަނގަޅޭ ހޭލުންތެރިކަން އަސްލު ނިސްބަތުން ބަލާއިރު. އެކަމް މި ވާގޮތަކީ ހޭލުންތެރި ކުރުވުމުގެ ޕްރޮގްރާމްތައް މާ ބޮޑަށް ކުރިއަށް ގޮއްސަ، އެކަމަކު ފަރުވާ ފޯރުކޮށްދޭ ނުވަތަ އެހެން ކަހަލަ ސަރވިސަސްތައް މިއަށް ބޭނުންވާ ސަރވިސަސްތައް ފޯރުކޮށްދޭ ބޭފުޅުން މަދީ ދޯ، އެކަހަލަ ތަންތަން މަދީ. ދެން މި ވާގޮތަކީ އަސްލު އެ ކިޔޫ ދިގު ވާހަކަ އެ ދައްކަނީ ވެސް އަސްލު އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވޭ ގޮތުގަ އެހެންވެގެން. ހޭލުންތެރިކަން އިތުރުކުރުވީމަ ފަރުވާ ހޯދަން ދާ ބޭފުޅުން ވެސް އެބަ އިތުރުވޭ. ދެން އެކަމަކު އެ ފަރުވާ ފޯރުކޮށްދެވޭ ތަންތަނެއް ނުހުރޭ. ދެން މި ދިމާވާ އަނެއް މައްސަލަޔަކީ ފަރުވާ ހޯދަން މި ދާން މި ޖެހޭ ހަމަ ދެތިން ކްލިނިކެއް ދޮއްތަ މި އިންނަނީ. އެ ގިނަ ކްލިނިކްތައް މި ހުންނަނީ މާލެ ސަރަހައްދުގަ. ދެން އެތަންތަނަށް ދާއިރު އެ ދިމާވާ ކަންތައްތަކާ ހެދިގެން އިތުރަށް ފަރުވާ ހޯދަން އެބަ ޖެހިލުންވޭ ދޯ. މީ ވަރަށް ސެންސިޓިވް ކަމަކަށް ވެފަ، އަސްލު އެ ބޭފުޅުން އެ ފަރުވާ ފޯރުކޮށްދިނުމުގަ ކުރާ ކަންތައްތަކުން ވަރަށް ގެއްލުންވޭ. އަޅުގަނޑު އެއް މިސާލެއް ނަގަން، އަޅުގަނޑުގެ މިސާލެއް އިނގޭތޯ. ދެތިން އަހަރު ކުރިން އަޅުގަނޑުގެ ޑޮކްޓަރު، އަޅުގަނޑުގެ ސައިކިއަޓްރިސްޓް ރާއްޖޭން ބޭރަށް ދިޔާމަ އަޅުގަނޑު އެހެން ސައިކިއަޓްރިސްޓެއް ކައިރިއަށް ދިޔައީ. އެ ޑޮކްޓަރު އަޅުގަނޑުގެ ބޭސް ބަދަލުކޮށްލި ޓަސްލާފަ. ދެން ވަރަށް ބޮޑަށް ސަކަރާތް އެބަވޭ އަޅުގަނޑުގެ ސިއްހަތު. 8 މަސް ވީއިރު އަޅުގަނޑަށް ކާންދޭން ޖެހެނީ ބައްޕަ. އަޅުގަނޑު ފެންވަރުވަނީ އަޅުގަނޑުގެ ކޮއްކޮ. ދެން ހުރިހާ ކަމެއް ބަލާދެނީ އަޅުގަނޑުގެ މަންމަ. ދެން އަޅުގަނޑުގެ ހުންނަ އެލަރޖިކް ރިއެކްޝަންސްތަކާ، ހަމުގެ މައްސަލަތަކާ، މި ހުރިހާ ސިއްހަތުގެ ކަންތައްތަކެއް ސަކަރާތްވަމުން ދިޔައީ. ދެން އަޅުގަނޑު ކިރިޔާ މަރުނުވީ ދެންނެވިޔަސް ދޮގަކަށް ނުވާނެ ކަންނޭނގެ. ދެން އެ ޑޮކްޓަރު ކައިރިއަށް ދިޔާމަ އެ ޑޮކްޓަރު ހަދާ ގޮތަކީ އިތުރަށް ބޭސް އިތުރު ކުރަނީ، އިތުރަށް ބޭސް އިތުރު ކުރަނީ. ވަކި ހިސާބަކުން އަޅުގަނޑު މި ދާއިރާގަ މަސައްކަތް ކުރާތީވެގެން އަޅުގަނޑު މި ހިތަށް އެރީ މި ވެދާނެ ބޭހަށް. ދެން އަޅުގަނޑު ހުއްޓާލި ބޭސް. އެއީ އަސްލު ވަރަށް ގޯސް ކަމެއް. ޕްލީޒް، ޕްލީޒް، ބޭސް ހުއްޓާ ނުލާތި ޑޮކްޓަރުގެ އިރުޝާދާ ނުލާ. ދެން އަޅުގަނޑު ނަސީބު ދިމާކުރި ގޮތުން އައިޖީއެމްއެޗަށް ދިޔާމަ ދެން އެތާ ހުރި އެހެން ރަނގަޅު ޑޮކްޓަރަކާ ދިމާވެގެން ދެން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ސިއްހަތު ރަނގަޅުވި. ސޯ، މިކަހަލަ ކަންތައްތައް އެބަ ވޭ. ތެރަޕީއަށް ދާ ކްލިނިކްތަކުން ވެސް އެބަ މީހުންނަށް ގެއްލުންވާ ވަރަށް ބައިވަރު ކަންތައް އެބަ ކުރޭ ވަކިވަކި ތެރަޕިސްޓުންނާ ކައުންސިލަރުންނާ. އެކަމް މިކަންތައްތައް ވީމަކާ އެ ގެއްލުން ލިބޭ ފަރާތަކަށް ދާނެ ތަނެއް ނޯވޭ. މިހާރު އިންނަ މެކެނިޒަމްއަކީ އެލައިޑް ހެލްތް ކައުންސިލް އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އިންނަނީ. އެތަނަށް މި ޖެހެނީ ޝަކުވާ ހުށައަޅަން. އެކަމް ޝަކުވާ ހުށައަޅާ އިރަކުއެއް އެމީހެއްގެ އައިޑެންޓިޓީ، އެމީހެއްގެ ނަމާ އެއްޗިހި ފޮރުވޭ ގޮތަކަށް ނީނދެ. އޭތި އެބަ އެކްސްޕޯސް ވޭ. ނަފްސާނީ ދުޅަހެޔޮކަމުގަ މި ހުންނަ ސްޓިގްމާޔާ މި ހުރިހާ އެއްޗިއްސާ ހެދިގެން މި ވާގޮތަކީ މައްސަލަ ލާން އެބަ ޖެހިލުންވޭ. ސައިކޯސޯޝަލް ޑިސެބިލިޓީއަކީ މީހާ ހުންނަ ގޮތަކުން ނުވަތަ ކުރާ މަސައްކަތަކުން އެހެން މީހުންނަށް އެނގޭނެ ނުކުޅެދުންތެރިކަމަކަށް ނުވާއިރު، މި ނުކުޅެދުންތެރިކަމާއެކު ދިރިއުޅޭ މީހުންނަށް ފަސޭހަކޮށްދިނުމަށް މުޖްތަމަޢަށް ކޮށްދެވޭނެ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. މުސްތަޤްބަލްގަ މިކަމަށް މީހުންގެ ހޭލުންތެރިކަން އިތުރުވެ، ބޭސް ނޫން ފަރުވާޔަކުން ދިރިއުޅުން ފަސޭހަ ކުރެވޭނެ ފުރުސަތުތަކެއް ހުޅުވިގެން ދިއުމަކީ އުލާގެ އުއްމީދެއް. ނަފްސާނީ ސިއްހަތާ، ނަފްސާނީ ދުޅަހެޔޮކަމުގަ މި ދިމާވާ މައްސަލަތައް ހުންނަ ބޭފުޅުންނަށް، ސައިކޯސޯޝަލް ޑިސެބިލިޓީސް ހުންނަ ބޭފުޅުންނަށް އެ ބޭނުންވާ ފަރުވާ. އަޅުގަނޑު މި ބުނަނީކީ ހަމައެކަނި މެޑިކަލް ފަރުވާއެއް ނޫން، ބޭސް އެކަންޏެއް ނޫން، ތެރަޕީ އެކަންޏެއް ނޫން. އެކަމު މުޖްތަމަޢުއިން އަސްލު މި ބޭނުންވާ އިތުރު ސަޕޯޓް ލިބޭނެ ދުވަހަކަށް. މިސާލަކަށް، ވަޒީފާގަ މެންޓަލް ހެލްތްގަ ދިމާވާ ކަންތައްތައް ވެސް ސިކް ލީވްގަ ގަބޫލު ކުރުން. އަޅުގަނޑުގެ ކުރީގަ ޕޯސްޓް ޓްރޮމެޓިކް ސްޓްރެސް ޑިސޯޑަރ ހުރިއިރު، ވަރަށް އުނދަގޫވާނެ ބުރަކަށި ފަހަތުގަ މީހުން ހިނގަންޏާ، ދޯ ފަހަތުން މީހުން ހިނގަންޏާ ނޫނީ އޮފީހުގަ އިންނަން ވެސް. ދެން އެހެންވީމަ ވާގޮތަކީ އޮފީހުގަ މަސައްކަތް ކުރަމުންދާއިރު އެބަ މަސައްކަތް ކުރެވޭ ފެންވަރު ދަށްވެ. އެހެންމަ އެގޮތަށް ސިކް ލީވް ލިބުން، އެކަހަލަ ސަޕޯޓް ލިބުން، ނޫނިޔާމުން ތައުލީމް ހާސިލް ކުރަމުންދާއިރު ބޭނުންވާ އިތުރު ސަޕޯޓް. ދެން އޭގެ އިތުރުން އެކައުންޓެބިލިޓީ މެކެނިޒަމްއެއް އެސްޓެބްލިޝް ކުރެވުން. އަސްލު އެންމެ ބޮޑަށް ފެންނަ ބޭނުންވާ ދުވަހަކީ ސްޓިގްމާ ދަށްވެފަ ހުންނަ އެކަ ނޭދެވޭ ހިޔާލުތަކާ، ކުށް ހީތަކާ، މިކަންތައްތަކާ ބެހޭގޮތުން އެ ކަންތައްތައް ރަނގަޅުވެފަ، މަގުމައްޗާ އަލަށް އިމާރާތް ކުރެވޭ އަނެއް އިމާރާތްތަކާ ތަންތަނަކީ ހަމަ ހުރިހާ އެންމެނަށްވެސް އެއްވަރަކަށް ހަމަހަމަޔަށް އެކްސެސިބަލް ތަންތަނަކަށް ވާނެ ދުވަހެއް. ދެން އޭގެ އިތުރުން އޮންލައިންކޮށް މި ހުންނަނީ ދަތަ ވަރަށް މައުލޫމާތު، ސަރުކާރުގެ ފަރާތުން އިލެކްޝަންސާ ބެހޭ މައުލޫމާތު. މިކަހަލަ އެއްޗިސް ވެސް ޝެއާ ކުރާއިރު އެބޭފުޅުން އެކަންތައްތައް ކުރާއިރު ޓެކްސްޓް ރީޑަބަލް ފޯމެޓަކަށް ހުރުން. މިބުނަނީ މިސާލަކަށް ސިޓީއެއްގެ ފޮޓޯއެއް އިންޓަނެޓަށް ލާފިޔާމު، އޭގަ ހުންނަ ލިޔެކިޔުން ކިޔާކަށް މި އަޅުގަނޑުމެން މި ގެންގުޅޭ ވޮއިސް، ޓެކްސްޓް ޓު ސްޕީޗް އެޕްލިކޭޝަންސް ކަހަލަ އެއްޗެހި މަސައްކަތެއް ނުކުރާނެ. އެކަމަކު ޕީޑީއެފް ފައިލެއް ނުވަތަ އެ ޓެކްސްޓް އެ ލިޔުން ހައިލައިޓް ކޮށްގެން އެގޮތަށް ހުންނަ ކަހަލަ ޑޮކިއުމަންޓްސް ލީމަ ޓެކްސްޓް ޓު ސްޕީޗް އެއްޗެހި ބޭނުން ކުރެވޭ. ދެން ވަރަށް ގިނަ ބޭފުޅުންނަށް ހީވާ ކަމެއް ކަންނޭނގެ އެއީ ހަމައެކަނި ފެނުމުގެ ނުކުޅެދުންތެރިކަން ނުވަތަ ދަތިތައް ހުންނަ ބޭފުޅުންނަށޭ މިކަހަލަ އެއްޗެހި މި ބޭނުންވަނީ. އެކަމަ އަސްލު އޯޓިޒަމް ހުންނަ ބޭފުޅުން، އޭޑީއެޗްޑީ ހުންނަ ބޭފުޅުން، ޑިސްލެކްސިއާ ފަދަ މެންޓަލް ހެލްތް، ސިއްހީ ކަންތައްތައް ހުންނަ ބޭފުޅުންނަށްވެސް ޓެކްސްޓް ޓު ސްޕީޗް އެޕްސްއަކީ ހަމަ ބޭނުން ކުރާ އެއްޗެއް. އެހެންވީމަ، އެކަހަލަ ދުނިޔެ ފެންނަ ތަން ކަންނޭނގެ އަޅުގަނޑު ބޭނުންވަނީ. އުލާގެ ވާހަކައިން ސައިކޯ ސޯޝަލް ޑިސެބިލިޓީއާ ގުޅޭ ގިނަ ކަންތައްތަކެއްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް އޮޅުން ފިލިއިރު، މި މުޖްތަމަޢުގަ ނަފްސާނީ ދުޅަހެޔޮކަމަށް އާއްމުންގެ ހޭލުންތެރިކަން މިވަނީ މި ވޭތުވެދިޔަ އަހަރުތަކުގަ އިތުރުވެފަ. ނަފްސާނީ މައްސަލަތަކަށް ފަރުވާ ހޯދުމަށް ގިނަ ބަޔަކު އަބަދުވެސް ކިޔުގަ ތިބޭ ވާހަކަ އަޅުގަނޑުމެންނަށް އަޑުއިވޭ. މިއީ މުޖްތަމަޢުގެ ބަދަހިކަން އިތުރުކޮށް، އެ ހާލަތުގަ ތިބި ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ ނުކުޅެދުންތެރިކަމެއް. ހަމައެއާއެކު ފަރުވާގެ އިންތިޒާރުގަ ގިނަ ދުވަސްތަކުގަ ތިބޭ މީހުންނަށް މި މުއްދަތުގަ ކުރެވޭނެ ގިނަ ކަންތައްތަކެއްވެސް އެބަހުރި. ފާއިތުވެދިޔަ އަހަރުތަކުގަ ފެނިއްޖެ ކަންނޭނގެ ސެންޓަ ފޯ މެންޓަލް ހެލްތްގެ ކިޔޫ ދިގު ވާހަކަ، ތެރަޕީ ދޭ ތަންތަނުގެ ކިޔޫ ދިގު ވާހަކަ. ހަމައެކަނި ފަރުވާ ދޭ ފަރާތްތައް ނެތުމެއް ނޫން. އެބޭފުޅުންނަށް މިސާލަކަށް ލައިސަންސް ލިބުމުގަ ހުރި މައްސަލަތަކާ، ހަރަދުގެ ހުރި މައްސަލަ، ހިންގުމުގެ ތަންތަން ހިންގުމުގެ ހަރަދު ހުރި މައްސަލަތަކާ، އެކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތަކާ ހެދިގެން މި ލައިންތަކާ ކިޔޫ މި ދިގުވަނީ. ދެން ކިޔޫ ދިގުވީމަ ކުރެވޭނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯއޭ މަޑުކޮށްގެން ތިބޭއިރު؟ ދެތިން ކަމެއް އަޅުގަނޑުގެ ހިޔާލަށް އަންނަނީ، އެބޭފުޅެއްގެ ހުރި މިންވަރަކުން ކަންނޭނގެ ކަންތައްތައް ކުރެވޭނީ. އިންޓަނެޓްގަ ވެސް ހުންނާނެ ސައިޓްތައް. ކޮންކަހަލަ ކޯޕިން މެކެނިޒަމްސް ތަކެއް ހެއްޔޭ ކުރެވޭނީ. ދެން އަޅުގަނޑުމެންގެ ޕިއާ ސަޕޯޓް ސެޝަން ކަހަލަ ސެޝަންސް ތަކަށް އައިސް ވާހަކަ ދައްކާލީމަ ވެސް އަސްލު ވަރަށް ގިނަ ބޭފުޅުންނަށް އެބަ ހެލްޕް ވޭ. އެ އެތެރޭގަ ފިއްތާލައިގެން އެއްވެސް ވާހަކަ ދައްކާނެ ބޭފުޅެއް ނެތިފަ އެކަނިމާ އެކަނި އުޅޭ ބޭފުޅުންނަށް ޕިއާ ސަޕޯޓް ގްރޫޕަކަށް އައިސް ހަމަ އެއްދުވަހު ހަމައެކަނި ވާހަކަ ދައްކާލާ އޭތި އަނެއް ބޭރަށް ނެރެލީމަ ވެސް އެބަ އޯކޭވޭ. އެއްބައި ބޭފުޅުން ތިއްބަވާނީ ކަންނޭނގެ ރައްޓެހިން އަންޑަސްޓޭންޑް ވާނެ. އެކަމަ އަޅުގަނޑުގެ އިރުޝާދަކީ ވާހަކަ ދެއްކުމުގެ ކުރިން ބަލާލައްޗޭ އެ ބޭފުޅުންގެ ހިޔާލު ހުރީ ކިހިނެއްތޯއޭ ނަފްސާނީ ދުޅަހެޔޮކަމާ ސައިކޯސޯޝަލް ޑިސެބިލިޓީސްއާ ބެހޭގޮތުން. އެއީ ކިތަންމެ ރަނގަޅު ރައްޓެއްސެއްވިޔަސް ހަމަ ހުރެދާނެ މީޗީ އަންޑަސްޓޭންޑް ނުވާ. އެހެންމަ އަންޑަސްޓޭންޑް ނުވާ ބޭފުޅަކާ ވާހަކަ ދައްކަން އިތުރަށް ގެއްލުން ވެދާނެ. ތިބޭފުޅާގެ އަނެއް އެބޭފުޅާޔާ ތިބޭފުޅާގެ ރިލޭޝަންޝިޕާ ގުޅުމަށް ވެސް ބުރޫ އަރާ ހިސާބަށް އައިސްދާނެ. މީހަކާ ވާހަކަ ދައްކާލުން ކޮށްލުން އެއީ އެއްކަންތައް. ދެން އަނެއްކަމަކީ، އެއްބައި ނަފްސާނީ ދުޅަހެޔޮ ކަމުގެ ހާލަތަކުގަ އަވި، ހެނދުނުގެ އަވި. ކްލީޝޭއެއްހެން ހީވެދާނެ ކަންނޭނގެ. ދެން ވަރަށް ސެލްފް ކެއާ، ސެލްފް ކެއާއޭ ވެސް ވަރަށް ގިނަ ބޭފުޅުން ކިޔާނެ. އެކަމަ އަޅުގަނޑު ސެލްފް ކެއާއެކޭ ނުކިޔަން. އެކަމަކު އެއީ އަސްލު ސޯޓް އޮފް ސެލްފް ކެއާ. ވިޓަމިން ޑީ، އިރުގެ އަވި މީ އަސްލު ހަމަ ސިކުނޑިއަށް ރަނގަޅަށް އަސަރު ކުރާ ކަންތައްތައް. ދެން ބީޗެއް ކަހަލަ ތަނެއް ނޫނީ ވައިޖެހޭ ގަސް ހުރި ރަށެއްގަ އުޅުއްވާ ބޭފުޅެއް ވެއްޖާމު އެކަނި މާ އެކަނި ހެނދުނު ގަޑީގަ ނުވަތަ އިރުއަރާ ގަޑީގަ ގޮއްސަ ބީޗް ކައިރީގަ އިނދެލީމަ ވެސް އަސްލު ކުޑަކޮށް ހެލްޕް ވެދާނެ. އަސްލު ވާހަކަ ދައްކާލާނެ ބޭފުޅެއް ނެތިއްޔާމު ގަނޑެއްގަ ފޮތެއްގަ ހަމަ އަތުން ލިޔާނީ ގަލަމަކުން. އެއީ ޓައިޕް ކުރުން ކުޑަކޮށް ތަފާތުވާނެ ސިކުނޑި މަސައްކަތް ކުރާ ގޮތް. ސޯ ޓައިޕް ކުރުމުގެ ބަދަލުގަ ޓައިޕް ވެސް ކުރެވިދާނެ ފޯނުގަ. އެކަމަކު ޓައިޕް ކުރުމަށްވުރެ ގަލަމެއް ނަގާފަ ބޮލުގަ އެ ހުރި ހަމަ ވަކި މާބޮޑަކަށް ޖުމްލަ އެއްޗިއްސަށް ވިސްނާނެ ކަމެއް ނެތް. ހަމަ ބޮލުގަ ހުރިއްޔާ ހުރި ކަމެއް ހަމަ ގަނޑަށް ލިޔެލާފަ ނިންމާލާފަ އެ ގަނޑު އެއްލާލެވިދާނެ ނޫނީ ހަމަ އިރާލާފަ ހަމަ އެ ޑިސްޓްރޮއި ކޮށްލެވިދާނެ. އެއީ ހަމަ އެހެން ބޭފުޅަކަށް ފެނިވެސް ދާނެ ދޯ އެހެން. ދެން އެއީ ކުރެވިދާނެ ދެތިން ކަމެއް. މި ހަފްތާގެ ވަރަށް ލޯބިން މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ހިމަނާލީ ސައިކޯ ސޯޝަލް ޑިސެބިލިޓީ ނުވަތަ ނަފްސާނީ ދުޅަހެޔޮކަން ދަށްވުމުގެ ސަބަބުން ދިމާވާ ނުކުޅެދުންތެރިކަން. އުލާގެ ވާހަކައިން މި ނުކުޅެދުންތެރިކަމުގަ އުޅޭ މީހެއްގެ ހާލަތު އަޅުގަނޑުމެންގެ އެހުންތެރިންނަށް ވަޒަން ކޮށްލެވުނު ކަމުގަ އުއްމީދު ކުރަން. މީ ފެންނަން ހުންނަ ނުކުޅެދުންތެރިކަމެއް ނޫން. އެހެން ނަމަވެސް، ތިމާގެ އެކުވެރިޔާ ނުވަތަ އާއިލާގެ މެމްބަރެއް ވިޔަސް، ނަފްސާނީ ދުޅަހެޔޮކަން ދަށްވާ ހާލަތުގަ މި ނުކުޅެދުންތެރިކަމާ އެކު އުޅޭ ކަމަށް ހީވާނަމަ، އެމީހަކާ ވާހަކަ ދައްކާލާ ފަރުވާ ހޯދުމަށް އެހީތެރިވެދޭންވާނެ. މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު މި ވަކިވެލަނީ އަންނަ ހަފްތާގަވެސް އާ މައުޟޫއަކާއެކު ބައްދަލުވެލުމުގެ އުއްމީދުގަ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢަކީ ބަދަހި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ވެސް ޝާމިލް ކުރާ މުޖްތަމަޢަކަށް ހެދުމަށް އަޅުގަނޑުމެންގެ އެހުންތެރިން އަބަދުވެސް މަސައްކަތް ކުރާނެ ކަމުގެ އުއްމީދުގަ. އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ލޯބިން. މި ޕްރޮގްރާމް ލިޔެ އުފެއްދީ އިނާޔަތް ޢަލީ. ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން. މިއީ ދިވެހިރާއްޖޭގެ އަޑުގެ އުފެއްދުމެއް.